ఈరోజు మన ఛానల్లో ఒక సింపుల్ బట్ పవర్ఫుల్ గ్యాడ్జెట్ని అన్బాక్సింగ్ చేసేద్దాం. అదేదో కాదు, జెబ్రానిక్స్ జీబ్రో ఇయర్ ఫోన్స్. దీని కాస్ట్ 150 రూపీస్. సో ఈ 150 రూపీస్లో ఇది వర్త్ కాదా అనేది తెలుసుకుందాం. బాక్స్ చూడండి, చిన్న ప్యాకేజ్లో పెద్ద సౌండ్ ఉందా? లెట్స్ సీ. ఈ ప్రైస్ రేంజ్లో ప్యాకేజింగ్ డీసెంట్గా ఉంది. జిబ్రానిక్స్ బ్రాండ్ అంటే బడ్జెట్ ఫ్రెండ్లీగా వస్తుంది. పదండి ఓపెన్ చేసేద్దాం. ఇక బాక్స్ ఓపెన్ చేయగానే మన జిబ్రానిక్స్ జీబ్రో ఇయర్ ఫోన్స్ ఉన్నాయి. ఈ ఇయర్ ఫోన్స్ నేను అమెజాన్ నుంచి ఆర్డర్ చేశాను. అండ్ ఇది 1.2 మీటర్స్ లెంత్ ఉంటుంది. ఈ బాక్స్లో ఇయర్ ఫోన్స్తో పాటు 2 బడ్స్ కూడా ఇచ్చారు. ఈ ఇయర్ ఫోన్స్ గురించి తెలుసుకోవాలి అనుకుంటే 3.5mm జాక్, ఇన్లైన్ మైక్ అండ్ రబ్బరైజ్డ్ కేబుల్. బేసిక్ బట్ నీట్. ఇక లేట్ ఎందుకు, క్వాలిటీ ఏంటో టెస్ట్ చేసేద్దాం. నా దగ్గర యాపిల్ మ్యూజిక్ ఉంది, సో కనెక్ట్ చేసేసి ప్లే నొక్కేస్తున్నా. ఇయర్ ఫోన్స్ ఇంకా పెట్టుకుందాం. ఇయర్ షేప్లో కూడా పర్ఫెక్ట్గా ఫిట్ అయింది. సౌండ్ క్వాలిటీ బాగుంది, ప్రైస్కి తగ్గట్టు. బేస్ కూడా తక్కువ కానీ క్లారిటీ క్రేజీగా ఉంది. సో జీబ్రో ఈజ్ లైక్ ఏ బడ్జెట్ బ్రో, డైలీ యూస్కి ఓకే. ఇఫ్ యూ వాంట్ అఫోర్డబుల్ ఇయర్ ఫోన్స్ విత్ మైక్, కన్సిడర్ దిస్ వన్. ఇక పాడైపోయిన నా ఇయర్ ఫోన్స్ డస్ట్బిన్నే. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మళ్ళీ కలుద్దాం ఇంకొక క్రేజీ అన్బాక్సింగ్తో.